އައްސަލާމު ޢަލައިކުމް. ބައިނަލްއަގްވާމީ އަންހެނުންގެ ދުވަހަށް ހާއްސަކޮށްގެން ޕީއެސްއެމް ނިއުސްއިން ތައްޔާރުކޮށްގެން ގެނެސްދޭ ޕްރޮގްރާމް ބައްލަވަމުން ގެންދަވާ އެންމެހާ ފަރާތަކަށް މަރުޙަބާ ދަންނަވަން. މި ޕްރޮގްރާމާގެ ތިބޭފުޅުންނާ މި ބައްދަލުކޮށްލީ އަޅުގަނޑު އަޙްމަދު އިޝްލާން. އާދެ، އަޅުމެންގެ މުޖްތަމަޢަށް ބަލާލާއިރުގަ ތަފާތު އެކި ދާއިރާތަކުގަ ޤާބިލު އަންހެނުންތަކެއް ތިބިކަން ފާހަގަކުރެވޭ. މި ފަރާތްތަކުން ކުރަމުންގެންދާ މަސައްކަތްތައް މިފަދަ ދުވަހެއްގަ މި އަގުވަޒަން ކުރުމަކީ މުހިއްމު ކަމެއްކަން ފާހަގަކޮށްލެވޭ. އަޅުގަނޑާއެކީގަ މި ޕްރޮގްރާމްގައިވެސް އެފަދަ ފަރާތެއް އެބަ ބައިވެރިވޭ. އާދެ، ތަޢުލީމީ ދާއިރާއަށް ގިނަ ޚިދުމަތްތަކެއް ކުރައްވާފަ ބޭފުޅެއް. އަދި މިހާރުވެސް ޚިދުމަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. މިހާރު ޝަހީދް އަލީ ސްކޫލްގަ ލީޑިން ޓީޗަރެއްގެ ގޮތުގަ މަސައްކަތް ކުރައްވަމުން ގެންދަވާ ބޭފުޅެއްކަން ވެސް ފާހަގަކޮށްލެވޭ. އަޅުގަނޑާއެކީގަ މި ޕްރޮގްރާމްގަ މި ބައިވެރިވަނީ އާއިޝަތު ސަލްމާ، އަޅުމެންގެ ސަލްމާ މިސް. އާދެ، ވަރަށް ބޮޑަށް މަރުޙަބާ އިނގޭތޯ އަޅުމެންގެ މި ޕްރޮގްރާމަށް. އަދިވެސް މި އެންމެ ފުރަތަމަ ކަމަކަށް ވެސް ހަމަ އަންހެނުންގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ އަރިސްކުރަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑުގެ ފަރާތުން ވެސް އަންހެނުންގެ ދުވަހުގެ ހެޔޮއެދުމާ ތަހުނިޔާ ލޯބި ލޯބި ހުރިހާ އަންހެނުންނަށް އަރިސްކުރަން. އާދެ، ފުރަތަމަ ވެސް ހަމަ ޕްރޮގްރާމް ފެށުމުގެ ގޮތުން ހަމަ މިސްގެ މި ކުޑައިރުގެ ހަނދާންތަކަށް ދާން ބޭނުންވަނީ. ހަމަ ކިހިނެއްތޯ ކުޑައިރުގެ މި ހަނދާންތައް ކިހިނެއްތޯ އެންމެ ދުރު ހަނދާނެއް، ކޮން ހަނދާނެއްތޯ މި ހުންނަނީ؟ އެއީ މުދައްރިސަކަށް މިހާރު އުޅުއްވާއިރުގަ އެންމެ ކުޑައިރުވެސް މި މުދައްރިސަކަށްތޯ ވާން ބޭނުންވަނީ؟ ކުޑައިރުގަ ވާން ބޭނުންވި ކަމެއް ނޫން ހަގީގަތުގަ މުދައްރިސް ކަމަކީ. އެކަމަކު އެންމެ ކުޑައިރުގެ ހަނދާންތައް ހުރީ މުދައްރިސް ކަމާ ގުޅިލާމެހިފަ. ވާން ބޭނުން ނުވިޔަސް ވެފަ މިއޮތީ ދެއްތޯ؟ ކުޑައިރުގެ އެންމެ ދުރު ހަނދާންތަކަކަށް ވެސް ހުންނަނީ ހަގީގަތުގަ ގޭތެރޭގަ ކިޔަވާ ދޭ ހަނދާން. އެ ހަނދާން ހަމަ ވަރަށް ބޮޑަށް ހުރޭ. އެއީ މަންމަޔަކީ ޤުރުއާން ކިޔަވާ ދެއްވާ އެދުރުދައިތައެއް. ދެން ބައްޕަޔަކީ ހިސާބު މުދައްރިސެއް. ހިސާބުގަނޑުގެ ހުރިހާ ކުދިންނަށް ހިސާބު ކިޔަވާ ދޭނެ. ހަމަ އޭރުގަ ކަރަންޓެއް ނުހުންނާނެ، ފުޅިބައްތި އަލީގަ ކުދިން، ބޮޑުއަށިމަތީގަ ކުދިން ގޮވައިގެން ބައްޕަ އިނދެގެން ހިސާބު ކިޔަވާ ދޭތަން. އެ ހަނދާން ހުރޭ ވަރަށް ކުޑައިރު އެއީ. ދެން ހަމަ މަންމަ ވަރަށް ގިނަ ކުދިން ގެނެސްގެން ގޭތެރޭގަ ޤުރުއާން ކިޔަވާ ދޭނެ. ކުދިން އަންނާނެ މަންމަ ގާތަށް ޤުރުއާން ކިޔަވަން. ބޮޑެތި މީހުންނަށް ވެސް ޤުރުއާން ކިޔަވާ ދޭ. އެ ހަނދާން ހުރޭ. އެއީ ހަމަ ވަރަށް ކުޑައިރުގެ ވަރަށް ކުރީގެ ހަނދާންތައް. ކުޑައިރުގެ ހަނދާންތައް ހަމަ މި ކަމާ މުދައްރިސް ކަމާ ގުޅިފަ ހުރި ވަރަށް ބޮޑަށް. ދެން ސަލްމާ މިސް ފާހަގަކުރަމުން މިދަނީ ދިވެހި ބަހުގެ މުދައްރިސެއްގެ ގޮތުގަ ފާހަގަކުރަމުން މިދަނީ އިނގޭތޯ. ދިވެހި ބަހުގެ މި މުދައްރިސަކަށް ވުން ނުވަތަ ދިވެހި ބަހަށް މި ދާއިރާއިން ކިޔަވަން މި ވިސްނީ ކިހިނެއްތޯ؟ ދިވެހި ބަހުގެ ދާއިރާއިން ކިޔަވަން ވިސްނީ ދެން ކޮންމެ މީހަކުވެސް ޝައުގުވެރިވާ ދިމާޔަކަށް ބޮޑަށް ދާނެ ދެއްތޯ؟ އެގޮތުން އަނެއް ބަހަށް ވަރަށް ޝައުގުވެރި، ބަހުގެ ކަންތައްތަކަށް ވަރަށް ގަޔާވޭ. އެވެސް ހަމަ ކުޑައިރުގެ ހަނދާންތަކާ ހަގީގަތުގަ ގުޅިފަ ހުރި، ބަހުން އެނގިފަ ހުރި އެއްޗެއް، ލިބިފަ ހުރި ހުނަރެއް. އެއީ ހަމަ އެންމެ ކުޑައިރުގެ ބިންގާ. އެއީ މަންމަ އޭރުގަ ހުންނާނެ ގެނެއްސަ ފަތްތޫރަ ފޮތްތަކާ، ފާޑުފާޑުގެ މަޖައްލާތަކާ، އޭރުގަ އަނެއް މާލޭގަ ނެރޭ މަޖައްލާތަކާ، ސަރުކާރުގެ ޚަބަރު ކަހަލަ މަޖައްލާތަކާ އެއްޗެހި އޭރުގަ ރަށު އޮފީހަށް ގެންނާނެ. ރަށު އޮފީހަށް ގެނެސްގެން ދެން އެ ނަން ނޯޓް ކޮށްފަ ތިބޭ މީހުންނަށް ލިބޭނީ. ގަންނަނީހެން އަޅުގަނޑަށް ހީވަނީ. ދެން ކޮންމެއަކަސް އެގޮތުން މަންމަ ގެނެއްސަ ހުންނާނެ ފޮތްތައް. އެ ފޮތްތައް ކިޔުން އަބަދުވެސް ކަމަކަށް ހުންނާނެ. ދެން މިހާރު ހެނެއް ނުވާނެ ދެއްތޯ މާއްދާތަކާ އެއްޗިއްސެއް ކިޔަވާކަށް ނޯންނާނެ. ދެން އެ ފޮތްތައް ކިޔާނެ، އެ ފޮތްތަކުގަ ހުންނަ ޅެންބައިތުތަކާ، މަޒުމޫނުތަކާ، އެންމެ ކުޑަމިނުން ވާހަކަތަކުގަ ހުންނަ އިބާރާތްތަކަށް ދަންދެން ހިތުދަސް އިނގޭތޯ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ޖުމްލާގަ ލަފުޒު އަތުރާނެ ގޮތާ، ޖުމްލައެއް މި ލަފުޒުތައް ތަރުތީބު ނުބައިވީމަ، އެ ނުބައި ކަން ވެސް އަޅުގަނޑުމެންނަށް ހުރި އެނގިފަ. އެ ހަމަ ފޮތް ކިޔުން އިނގޭތޯ. ދެން ކިހިނެއްތޯ މިސްގެ މި މުދައްރިސް ކަމުގެ ނުވަތަ ޓީޗިން ހެދުމުގެ މި މަސައްކަތް ފެށިގެން މި އައީ ކިހިނެއްތޯ؟ އެއީ މުދައްރިސަކަށް ހަގީގަތުގަ ވީ އެ ދުވަސްވަރުގެ ގޮތުން ކުރާނެ މާ ގިނަ އެހެން ކަންތައްތަކެއް ވެސް ނެތް. މުދައްރިސަކަށް ވެވެން އޮތީ. ދެން އަނެއްކާ މުދައްރިސުން ބޭނުން ވެސް މެ. ހަމަ އެ ވަގުތު ރަށަށް މުދައްރިސުން ބޭނުން، މުދައްރިސަކަށް ވެވެން އޮތީ. ދެން ކޮންމެ ގޮތެއް ވެސް މަންމަޔާ ބައްޕަގެ ވަރަށް ބޮޑު ހުވަފެނެއް އެއީ މި ދަރިން ކިޔަވައިގެން ތިބި އަމިއްލަ ފައިމައްޗަށް ތެދުވެގެން ތިބި ކުދިންނަށް ހެދުން. އެހެންވީމަ ސަރުކާރު ވަޒީފާއެއްގަ ދަރިން ތިބުން އެއީ މަންމަމެން ކުރާ އުއްމީދު ދެއްތޯ. އެހެންވީމަ ދެން އެ މަންމަޔާ ބައްޕަގެ މަސައްކަތް އެ މުދައްރިސް ކޯސް ހަދަން ފޮނުވި ފޮނުވުން. އެ ހިސާބުން މުދައްރިސަކަށް މިވީ. އޭރު ގާތްގަނޑަކަށް އެއީ އުމުރުން 16 ވަރަކަށް އަހަރުގަ. އެއީ އެންމެ ހަގުކޮށް ބައިވެރިވެވޭ އުމުރު ކޯހެއްގަ. އެހާ އޭރުގަ ބައިވެރި ކުރޭ އެވަރު. ދެން އޭރުގަ ކޯސް ހަދައިގެން ޕްރައިމަރީ ޓީޗަރަކަށް އެންމެ ފުރަތަމަ ވީ ހަމަ. އިނގޭތޯ، ދެން އޭރުގަ މި ޒަމާނާ ބަލާއިރުގަ ވަސީލަތެއްގެ ގޮތުން ވެސް އެހާކަށް ތަނަވަސް ޒަމާނަކަށް ނުވާނެ ކަންނޭނގެ އެއީ. ކިހިނެއްތޯ އެންމެ ބޮޑު ގޮންޖެހުމަކަށް ވީ ކޮން ކަމެއްތޯ މި މުދައްރިސް ކަމުގެ މި ދާއިރާއިން ކިޔަވަން ފެށުނުއިރު؟ އޭރުގަ ވެސް ހަގީގަތުގަ ގޮންޖެހުމަކަށް ވާ ގޮތަކަށް އެގޮތަކަށް ފާހަގައެއް ނުކުރެވޭ. ވަރަށް ތަފާތު ހަމަ. އޭރާ މިހާރާ ވަރަށް ތަފާތު. އަޅުގަނޑުމެން ކިޔަވައިދޭން ފެށިއިރާ، ކިޔަވައިދިނުމާ، ކިޔެވުމާ މިކަންކަން ވަރަށް ތަފާތު. ބޭނުންކުރާ ވަސީލަތްތަކާ، ލިބެން ހުންނަ ވަސީލަތްތަކަށް ބަލާލިޔަސް، އޭރުގެ އިށިންނަން އެ ގެންގުޅުނު ކުދިން ކުލާސްތަކުގަ އިށިންނަން ގެންގުޅުނު ތިރިތިރި ލަކުޑި ގޮނޑިއާ، ޗޯކު ބޯޑާ، މިހާރު މި ހުންނަ ބޮޑެތި ޓީވީތަކާ، އިންޓަނެޓުން ބޭނުން މައުލޫމާތެއް ހޯދާލާނެ ފުރުސަތާ، މި ހުންނަނީ ވަރަށް ބޮޑު ތަފާތު ދެއްތޯ؟ މި ތަފާތު އެބަ ހުރި. އެކަމަކު އެ ޒަމާނުގަ އަޅުގަނޑުމެން އެގޮތަށް މަސައްކަތް ކުރިއިރުވެސް އަޅުގަނޑުމެން އިހުސާސެއް ނުކުރެވޭ އަޅުގަނޑުމެންގެ ވަސީލަތްތައް ނެތެކޭ، މި ގޮންޖެހުންތަކެކޭ. އޭރަކު މިކަހަލަ ކަންތައްތަކެއް ހިތަކަށް ވެސް ނާރާނެ ދެއްތޯ؟ އޭރުވެސް ހަމަ ހިތްހަމަޖެހިގެން ފުދިގެން ލިބިހުރި ވަސީލަތްތަކެއްގެ ބޭނުން ކޮށްގެން ކުރެވުނު އެންމެ ރަނގަޅަކަށް މަސައްކަތް ކުރީ. ދެން މި ތައުލީމީ ދާއިރާ ނުވަތަ މި މުދައްރިސް ކަމުގެ ދާއިރާ ބަލާލާއިރުގަ ފާހަގަކުރަމުން މިދަނީ ގާތްގަނޑަކަށް 30 އަހަރަށް ވުރެ ގިނަ ދުވަހު މި ދާއިރާ ޚިދުމަތް ކުރެވިގެން ދިޔައިރުގަ ކޮބާތޯ މި ކިހާ ހިސާބަކުންތޯ އަސްލު ޓީޗިންގެ މި މަރުހަލާ ފެށިގެން އައިރުގަ ކޮންތާކުންތޯ އަސްލު މި މަސައްކަތް ފެށިގެން މިއައީ ފުރަތަމަ؟ ފުރަތަމަ ދެން އަޅުގަނޑު ކުރިންވެސް ފާހަގަކޮށްލި ގޮތަށް ފުރަތަމަ ހަމަ އެއީ އެންމެ ޅަ ދުވަހު ޕްރައިމަރީ ޓީޗިން ކޯސް އޭރު ހުންނާނެ އައިޓީ ދެއްތޯ؟ ދެން ޕްރައިމަރީ ޓީޗިން ހަދާފަ އޭރުން ފެށިގެން އޭރުގަ އެންމެ ފުރަތަމަ ރަށު ސްކޫލްގަ މަސައްކަތް ކުރީ. އެއީ ކާފަތޮޅު މަދަރުސާ ކާށިދޫގަ މަސައްކަތް ކުރީ. ވަރަށް ގިނަ ދުވަސްތަކެއް ވަންދެން ރަށުގަ މަސައްކަތް ކުރިން. މަސައްކަތް ކޮށްފަ ދެން ކުޑަ ދުވަސްކޮޅަކު މީމުއަތޮޅުގަވެސް މަސައްކަތް ކުރިން. އެއަށްފަހު ދެން މާލެ އައީ. މާލެ އައިސް ފުރަތަމަ ދެން އަޅުގަނޑު މަސައްކަތް ކުރީ ބޮޑަށް ކިޔަވަން. އެ ޑިޕްލޮމާ، ޑިގްރީ، މާސްޓާސް، ޕޯސްޓް ގްރެޖުއޭޓް މި ހުރިހާ ކޯސްތަކެއް ދެން އެއަށް ފަހުގަ ހެދީ. ހަދައިގެން ދެން ފަހުން އަމީނިއްޔާގަވެސް ދުވަސްކޮޅަކު ކިޔަވައިދޭން މަސައްކަތް ކުރިން. އުޅެފަ ދެން ހިރިޔާ ސްކޫލް ހުޅުވުނު އިރުގަ ހަމަ ހިރިޔާ ސްކޫލަށް ދިޔައީ. ދެން އަމީނިއްޔާގެ ބައެއް މުދައްރިސުންނާ ދަރިވަރުންނާ އެކީގަ ހިރިޔާ ސްކޫލް ވުޖޫދުވެގެން އައީ. އެ ދުވަސްވަރު ހަމަ އެތަނަށް ބަދަލުވީ ގޮތަށް 2025 ވަނަ އަހަރު ނިމެންދެން ވެސް ހިރިޔާ ސްކޫލްގެ މުވައްޒަފެއްގެ ގޮތުގަ މަސައްކަތް ކުރީ. ދެން މިހާރު މި 2026 ވަނަ އަހަރުން ފެށިގެން ޝަހީދު އަލީ ސްކޫލްގަ މި މަސައްކަތް ކުރަނީ. އެއީ ދެން އަޅުގަނޑުގެ މި ކިޔަވައިދިނުމުގެ މި ދަތުރުގެ ދުވަސްތައް މި ދިޔަ ގޮތަކީ. ދެން ކިހިނެއްތޯ މި ވަރަށް ދިގު ތާރީޚެއް 30 އަހަރަށް ވުރެ ގިނަ ދުވަހު ޚިދުމަތް ކުރެއްވިއިރުގަ މި ދާއިރާގަ ފާހަގަކޮށްލެވޭ މުހިއްމު ކަންތައްތަކެއް ހުންނާނެ. އެގޮތަށް ފާހަގަކޮށްލެވޭ ކަންތައްތަކަކީ ކޮބާތޯ؟ ދެން ވަރަށް ގިނަ ކަންތައްތައް ހުރޭ ފާހަގަ ކުރެވޭ ކަންތައްތައް. ބޮޑެތި ކަންތައްތައް އެއީ މި ކަންތައް ކުރުމުގެ ވައްޓަފާޅިއަށާ ވަސީލަތްތަކަށާ އައި ބަދަލު. އެވެސް ވަރަށް ބޮޑު ބަދަލެއް ފާހަގަ ކުރެވޭ. ދެން މި މަސައްކަތާ މި މުދައްރިސުންނާ މި މުޖުތަމަޢުގަ މި އޮންނަ ލޯތްބާ ގަދަރާ އިޙްތިރާމް އެވެސް ވަރަށް ބޮޑަށް ފާހަގަ ކުރެވޭ ކަމެއް. ކުރީގައި އޮންނަ ގޮތާ މިހާރު އޮންނަ ގޮތާ ވަރަށް ތަފާތު ފާހަގަ ކުރެވޭ. ދެން އަނެއްކާ ކުދިން އަޅުގަނޑުމެން ހަމަ މިސާލަކަށް އޭރުވެސް ހަމަ އަޅުގަނޑު، މިހާރުވެސް ހަމަ އަޅުގަނޑުތާ. އޭރުގަ ނޭނގޭ ވަރަށް ގިނަ އެއްޗިހި މިހާރު އެނގިގެންތާ މިހާރު މަސައްކަތް ކުރާނީ. އޭރުވެސް ރަނގަޅު ގޮތުގަ ކުދިން ތަރުބިޔަތު ކުރަން މަސައްކަތް ކުރީ. މިހާރުވެސް ހަމަ އެ މަސައްކަތް މި ކުރަނީ. އެކަމަކު މި ފާހަގަ ކުރެވެނީ ކުރީގެ އެ ހުންނަ އަޚްލާގާ، އަދަބު އިޙްތިރާމާ، ލޯތްބާ، އެ ބައިތައް މަޑުމަޑުން އުނިވަމުން އެހެން ދާކަން. އެ ހިތާމަ ހުރި ކަމެއް. އެކަމަކު ހަމަ ފާހަގަކޮށްލަން ހަމަ ވަރަށް މަސައްކަތް ކުރެވޭ މިހާރުވެސް. ކަމާބެހޭ ފަރާތްތަކުން ވެސް ހަމަ އެކަމަށް އެކި އެކި ތަސައްވަރުތައް ދެކެވަޑައިގެން މަސައްކަތްޕުޅުތަކެއް އެބަ ކުރައްވާ. އަޅުގަނޑުމެން ވެސް މަސައްކަތް މި ކުރަނީ. އެކަމަކު އިޙްސާސް ކުރެވެނީ ކުރަން ހުރި މަސައްކަތުގެ ބޮޑުކަން ހެޔޮ ބަދަލެއް ގެނައުމަށްޓަކާ. އެކަހަލަ ބޮޑެތި ބަދަލުތައް އެބަ ހުރި ފާހަގަ ކުރެވޭ. އަންހެނުންގެ ދުވަހެއް މިގޮތަށް ފާހަގަކުރެވެމުން ދާއިރު ހަމަ ހިތަށް އަރާ އެއްޗަކީ، ނުވަތަ އަޅުމެންނަށް އަޑުއިވޭ ވެސް އެއް ވާހަކައަކީ މި އެކި ދާއިރާތަކުގަ އަންހެނުންނަށް މި ދިމާވާ ގޮންޖެހުންތައް ނުވަތަ އެ ދާއިރާގަ މަސައްކަތް ކުރުމަށްޓަކާ މިހުރި ދަތިތަކުގެ ވާހަކަ. ކިހިނެއްތޯ މިސް ފާހަގަ ކުރާނީ ތައުލީމީ ދާއިރާގަ ނުވަތަ މުދައްރިސެއްގެ ހައިސިއްޔަތުން އަންހެނުންނަށް މި ދާއިރާގަ ކިހާ ގޮންޖެހުންތަކެއް އެބަހުރިތޯ؟ އަންހެނަކަށް ވީތީ ވަކި ގޮންޖެހުންތަކެއް ހުއްޓެކޭ އަޅުގަނޑަކަށް ނުދެންނެވޭނެ. އެއީ ހަމަ ފުރުސަތެއް އެބައޮތް އަންހެނުންނަށް ދެއްތޯ؟ ގިނައީވެސް އަންހެނުން. މުޅި މި ދާއިރާއަށް ބެލިޔަސް ހަމަ ގިނައީ އަންހެނުން. ދެން ފުރުސަތުވެސް އެބައޮތް. ކުރިއަށް ދާންވެސް ހަމަ ކެރެންޏާ ހަމަ ދާންވީ ކުރިއަށް. ހަމަ އެންމެ ކުރިއަށްވެސް ދެވެން. ހަމަ މިހާރު ސްކޫލްތަކުގަ ހިންގުމުގެ ދާއިރާގަވެސް ހަމަ ގިނައީ އަންހެން ބޭފުޅުން ދެއްތޯ؟ އެހެންވީމަ، އަންހެނަކަށް ވީތީ ގޮންޖެހުމެއް ނެތް ހަގީގަތުގަ. ދެން އަނެއް ބައެއް ބޯދާ ވިސްނުންތަކުގެ ބޭބޭފުޅުން އުޅުއްވާތީ ކަންނޭނގެ އެކަހަލަ ގޮތްގޮތުގައި ވިސްނެނީ ދެއްތޯ؟ އެކަމަކު، އަންހެނަކަށްވީމަ މިއުޅެނީ އަނެއް ބުރަ އެއްޗެއް އުފުލާކަށް ނޫން ދެއްތޯ؟ ހަމަ އަޅުގަނޑުމެންގެ އިލްމާ، ހުނަރާ، ތަޖުރިބާޔާ ބޭނުންކޮށްގެން އަންހެނަކަސް ފިރިހެނަކަސް މި ދާއިރާގަ މަސައްކަތް ކުރުމުގަ އަޅުގަނޑަށް ފާހަގަކުރެވެނީ ހަމަ ދާދި އެއްވަރެކޭ ވާނެ. ދެން އަޅުމެންނަށް މިސް ފާހަގަކުރެވިގެން މިދަނީ އަދަބީ ހަރަކާތްތަކުގަ ވަރަށް އިސްކޮށް ހަރަކާތްތެރިވާ ފަރާތެއްގެ ގޮތުގަ. ކިހިނެއްތޯ މި ދާއިރާ ހާއްސަކޮށް ރައިވަރާ، ޅެމާ، މި ހުރިހާ ކަމެއްގަ ވެސް އަޅުމެންނަށް ވަރަށް އިސް ސަފުގަ މިސް ފާހަގަކުރެވިގެން އެބަދޭ. ކިހިނެއްތޯ މި ދާއިރާ ޝައުގުވެރިކަން ހުރީ ކިހިނެއްތޯ؟ ދެން އަދަބީ ކަންތައްތައް، މިސާލަކަށް އަދަބީ ދާއިރާއެއް ކިޔާފަ ކިޔާ ކަމެއް ވެއްޖެއްޔާ، އެއީ އަޅުގަނޑު ވަރަށް ޝައުގުވެރިވާ ކަމެއް. ވަރަށް ކުރާ ހިތްވޭ. މިސާލަކަށް ޅެން ހެދުން، ޅެން ކިޔުން، ޑްރާމާ ލިޔުން، ޑްރާމާ ކުޅުން. ދެން މިނޫނަސް މި ޒާތުގެ ހުރިހާ ކަންތައްތަކަކީ ވެސް ވަރަށް ކުރާ ހިތްވާ ކަންތައް. އެންމެ މޮޅެކޭ ނޫން. މޮޅު ނޫނަސް ކޮންމެ ކަމަކަށް ވެސް ވަރަށް ޝައުގުވެރިވޭ. އަދި އެކަހަލަ ފުރުސަތެއް ދަސްކުރާނެ ފުރުސަތެއް ލިބުނަސް އަޅުގަނޑު ބޭނުން ކުރަން. ދުވަހަކުވެސް ދޫކޮށެއް ނުލަން އެކަހަލަ ފުރުސަތެއް ވެސް. އެއީ ވަރަށް ކުރާ ހިތްވާ ކަންތައް. އެ ޝައުގު ކަންނޭނގެ އެކަހަލަ ދިމަދިމާޔަށް އެ ދަމާ ބާރަކީ. ދެން ކުދިންނަށް އަޅުގަނޑަށް އެނގޭ އެއްޗެއް ވިއްޔާ ކުދިންނަށް ބުނެލަ ދިނުމާ، އެ ކަމުން ކުދިން އުފެއްދުމާ، މީ އަޅުގަނޑު އެންމެ ޝައުގުވެރިވާ ކަންތައްތައް. އެހެން ވީމަ އެކަހަލަ ކަންތައްތައް ކުރެވެނީ. ދެން ދިވެހިރާއްޖޭގެ އަޑުން ރޭޑިއޯ ޑްރާމާއެއް ކުޅެލަން އެކަހަލަ ފުރުސަތެއް ލިބުނަސް އަޅުގަނޑު ދާނެ އެތަނަކަށް. ދެން ދިވެހިބަހުގެ އެކަޑަމީން ފުރުސަތެއް ލިބުނަސް އެތަނަކަށް ވެސް އަޅުގަނޑު ދާނެ. އެއްވެސް ފުރުސަތަކީ އަޅުގަނޑު ދޫކޮށްލާ އެއްޗެއް ނޫން. އެކަހަލަ އަދަބީ ބަހާ ގުޅޭ އަދަބީ ކަމެއް ވިއްޔާ އަޅުގަނޑު ދާނެ އެތަނަކަށް. ދެން އަޅުމެންނަށް ފާހަގަކުރެވިގެންދަނީ މުދައްރިސް ކަމުގެ މި މަސައްކަތަކީ ހަގީގަތުގަ ވަރަށް ބުރަ މަސައްކަތެއް. ގިނަ ކުދިންތަކަކަށް އުނގަންނައިދިނުމުގެ މި މަސައްކަތަކީ ދިރިއުޅުމުގެ ވަރަށް އަގުހުރި ވަގުތުތަކެއް އެކަމަށް ހޭދަކޮށްގެން މަސައްކަތް ކުރާ ބައެއްކަން ފާހަގަކުރެވޭ. ދެން މުދައްރިސް ކަމުގެ މި މަސައްކަތާ އަމިއްލަ ދިރިއުޅުމުގެ މި މަސައްކަތަކަށް ބަލާލާއިރުގަ ކިހިނެއްތޯ މި ވަގުތު ދިނުމުގެ ކަންކަން މިސް ކިހިނެއްތޯ މި ބައްޓަން ކުރަނީ؟ ތީ ވަރަށް އެހެން ކަހަލަ ސުވާލެއް. ވަގުތު އަނެއް ގޭތެރޭގެ ކަންތައްތަކާ ދަރިންނަށް އެ ވަގުތު ބޭނުންވުމުގަ ތަންކޮޅެއް އެ ތަފާތު މަރުހަލާތަކަކަށް އަޅުގަނޑަށް ފާހަގަކުރެވޭނެ. މިސާލަކަށް އަޅުގަނޑުގެ އަނެއް ދަރިންކޮޅު ކުދިއިރުގަ އެ ކުދިންނަށް ދޭންޖެހޭ ވަގުތު، ދޭންޖެހޭ ސަމާލުކަމާ، އެކުދިން ބޮޑެތިވެގެން އައި ކިޔަވާދޭން އުމުރުގަ އެ ދިން ސަމާލުކަމާ، ދެން މިހާރު ކުދިން ބޮޑެތިވީމަ ދޭންޖެހޭ ވަގުތާ މީ ކުޑަކޮށް ތަފާތުވާނެ ދެއްތޯ؟ ދެން އަޅުގަނޑަށް ހަމަ ޔަގީނާއެކު އަޅުގަނޑަށް ނަންގަނެވޭނީ ކުދިން ކުޑައިރުގަ އެކުދިންނަށް ދޭންޖެހޭ ވަގުތު ދީފަ އަޅުގަނޑު އެހެން އެއްވެސް ކަމެއް ކުރަނީ. ކުދިންނަށް ކިޔަވާދިނުން، ހަމަ ދެނަމާ ދޭތެރޭ ވަގުތު ކުދިންނަށް އެ ދޭންވާ ވަގުތު ދެން ކުދިންގެ ފިލާވަޅުތައް ހެއްދުމާ، ކުދިންނަށް އަކުރު ދަސްކޮށްދިނުމާ، ދެން ޔާސީން ކިޔުއްވުމާ، މިކަހަލަ ހުރިހާ ކަމަކަށްވެސް އެ ކުދިންނަށް ވަގުތު ދެން ކުދިން ކުޑަކުޑައިރުގަ ވަގުތު ދީފަ. ދެން އަނެކަ ކުޑައިރުގަ އުޅުނީވެސް މަންމަމެން ގާތުގަ އުޅުނީ، މަންމަމެންގެ އެހީތެރިކަންވެސް ވަރަށް ބޮޑަށް ލިބޭ. ދެން އައިސް ކުދިން ބޮޑެތިވީ ފަހުން މިހާރު ދޭ ވަގުތު އެކަމަކު ވަރަށް ތަފާތު. މިހާރު ހަމަ އަނެއް އެހާ ގިނަ ވަގުތެއް ކުދިންނަކަށް ނުދެވޭ. އެކަމަކު އެ ދޭ ވަގުތު އެއީ އެކުދިންގެ ވަގުތު. ދެން އާއިލީ އެއްވުމެއް މިސާލަކަށް ތަނަކަށް ދާ އިރުގަ ބައިވެރިވުމާ މިކަހަލަ ކަންތައްތައް ހަމަ މިހާރުވެސް ވަރަށް ބަލަން ހަމަ އެކަހަލަ ކަމެއް ހަމަ އުނިކޮށް ނުލާ ވޭތޯ އެކަހަލަ ކަމަކުން ހަމަ މިސާލަކަށް އެކަހަލަ ކަމަކަށް ނޫނެކޭ ނުބުނެވޭތޯ ވަރަށް ބަލަން. ދެން ވަގުތު މިހާރު އެހާ ވަގުތު ނުދެވޭ ހަމަ ބުނެވޭނީ. އެކަމަކު ވަގުތު މި މެނޭޖް ކުރެވޭނެ. ވަގުތުތައް ބަހާލާގެން ހަމަ އާއިލާއަށާ މި މަސައްކަތަށާ ވަގުތު ދީގެން ކުރެވޭނެ، ނުކުރެވޭނެ ކަމެއް ނޫން މީ. ދެން ސްކޫލްގެ މި މާހައުލު ފިޔަވާ މިސްއަކީ މި ޔުނިވާސިޓީ ފެންވަރުގަ ވެސް ކިޔަވައިދޭ މުދައްރިސަކަށް ވުމާއެކީގަ ކިހިނެއްތޯ ޔުނިވާސިޓީތަކުގަ މި ކިޔަވައިދިނުމުގެ މި ކަންކަން ކިހިނެއްތޯ މި ފެށިގެން މިއައީ؟ ޔުނިވާސިޓީގަ ހަގީގަތުގަ އެއީ މި ޕާޓް ޓައިމްކޮށް ކިޔަވައިދޭން އެ ދަނީ. އެއީ ވަރަށް ތަފާތު ތަޖުރިބާއެއް. ދެން ވަރަށް އުފާވެރި ތަޖުރިބާއެއް ކުރެވޭ ކަމެއް އެއީ. ދެން ޔުނިވާސިޓީތަކު ކިޔަވަން ތިބެނީ ބޮޑެތި ކުދިން ދެއްތޯ، ކިޔަވާ ހިތުން ކިޔަވަން ގޮސް ތިބޭ ކުދިން. އެކުދިންނަށް ކިޔަވައިދިނުން ވަރަށް ތަފާތު ސްކޫލްތަކު ކިޔަވާ ކުދިންނަށް. އެކުދިންނަށް ކިޔަވައިދޭއިރު ބޭނުންކުރާ އުކުޅުތަކާ، ބަސްމަގާ މިކަހަލަ ހުރިހާ ކަމެއް ވެސް ވަރަށް ތަފާތު. އެހެންވީމަ އެއީ ތަފާތު ތަޖުރިބާ، ވަރަށް އުފާވެރި ކަމެއް. އެކަން އެ ފެށުނީ ދެން އަޅުގަނޑަށް ކިޔަވާ ދެއްވި ލެކްޗަރާންގެ ވެސް އެދިލެއްވުމުގެ މަތިން އެކަހަލަ ތަންތަނަށް ދާން ފެށީ، އެ މަސައްކަތް ކުރަން ފެށީ. ދެން އެ ހަމަ އެ ބޭބޭފުޅުންނަށް ވަރަށް ޝުކުރު ދަންނަވަން އެ ފުރުސަތު ދެއްވާތީ. ދެން ހަމަ ގައިމުވެސް މި ތައުލީމީ ދާއިރާގަ ޚިދުމަތް ކުރުމުގަ މިހާ ގިނަ ދުވަހެއް ހޭދަކުރެއްވިއިރު، ހަމަ ގައިމުވެސް މުސްތަޤްބަލަށްޓަކާ މިސް ވެސް އުއްމީދުތަކެއް ކުރާނެ، އަދި ތަސައްވުރެއް ވެސް އޮންނާނެ. ކިހިނެއްތޯ ކުރިއަށް އޮތް މުސްތަޤްބަލުގަ އަދި އަމްދުން މިހާރު ހަމަ ސްކޫލްގެ، މި ޝަހީދް އަލީ ސްކޫލްގެ ލީޑިން ޓީޗަރަކަށް ހުރުމާއެކީގަ ވެސް މުޅި ދާއިރާއަށް މި ވިސްނޭނެ، އަދި ސްކޫލަކަށް ވެސް ވިސްނޭނެ. ކޮބާތޯ ކުރިއަށް އޮތް މުސްތަޤްބަލުގަ މިސްގެ މި ދާއިރާ ނުވަތަ ތައުލީމީ ދާއިރާގެ މި ތަސައްވުރު ސިފަކުރަން؟ މިހާރު ދެން އަޅުގަނޑުގެ އެންމެ ބޮޑު އުއްމީދަކީ އަދި ދެކޭ ހުވަފެނަކީ، މިހާރު މި މަސައްކަތްކުރާ ސްކޫލްގަ ވެސް ވަރަށް މި އަދަބީ، ވަރަށް އަދަބީ ކުދިންތަކެއް އެތަނުގަ ބިނާކުރުން. އެ ތަނަށް އަދަބީ ރޮނގުން އިރާދަކުރެއްވިއްޔާ ކާމިޔާބެއް ހޯދާދެވޭ ފެންވަރުގެ ދަރިންތަކެއް އެތަނުގަ އުފެއްދުން، ބިނާކުރުން. ދެން އަޅުގަނޑުގެ ފަރާތުން އެ ތަނަށް ހަމަ އެންމެ ރަނގަޅު ޚިދުމަތެއް ކޮށްދިނުން. އެއީ އުއްމީދަކީ. ދެން އަންހެނުންގެ ދުވަހެއް އަޅުމެން ފާހަގަކުރަމުން މި ދަނީ. ހަމަ ގައިމުވެސް ތައުލީމީ ދާއިރާ ބެލިކަމުގަ ވީނަމަވެސް، އަދި އެހެން ދާއިރާ ބެލިކަމުގަ ވީނަމަވެސް، ދާއިރާ ނިކުންނަން ބޭނުންވާ ވަރަށް ގިނަ އަންހެނުންތަކެއް ތިބޭނެ. އެހެންނަމަވެސް އެކި ކަންކަމާ ހުރެ ދާއިރާ ނިކުންނަން ބޭނުން ނުވެ، މިބުނީ ގޮންޖެހުންތަކާ ހެދި ނުނިކުމެފަ ތިބި މީހުން ތިބޭނެ. އެފަދަ އަންހެނުންނަށް މިސް ދޭން ބޭނުންވާނެ މެސެޖަކީ ކޮބާތޯ؟ ބުނެލަން ބޭނުންވަނީ މި ހަގީގަތުގަ މި ދާއިރާއަށް އަންހެނުންގެ ޚިދުމަތް ވަރަށް މުހިއްމޭ، ވަރަށް ބޭނުމޭ. އަންހެނުންގެ މި ކުދިންނާ ދޭތެރޭގަ މި ހުންނަ ލޯތްބާ، އަޅާލުމާ، އެ ކުދިންނާ އެ ބާއްވާ ގާތްކަމާ، ބަސް ބޭނުން ކުރާ ގޮތާ، އަނެއްކާ ކިޔަވައިދޭން އެއްޗެހި ބުނެދިނުމުގެ އެ ހުނަރާ، އެއީ ވަރަށް ހަމަ އަންހެނުންގެ ކިބައިން ވަރަށް އެ މަތީ ދަރަޖައަކަށް ފާހަގަކުރެވޭ ކަންތައްތައް. އެހެންވީމަ، އެ ހަމަ ނުކުންނާށޭ، ކަންކަން ހަމަޖައްސައިގެން މިސާލަކަށް އާއިލާއަށް ދޭންވާ ވަގުތު ވެސް ދީގެން ހަމަ ކުރިއަށް ދެވޭނެޔޭ. މި ދާއިރާއަށް އަންހެނުންގެ ޚިދުމަތް ބޭނުމޭ. ވާނެޔޭ ﷲ އިރާދަ ކުރެއްވިއްޔާ ހަމަ. ވާނެޔޭ އިރާދަ ކުރެއްވިއްޔާ. އެ އަޒުމާ އެކީގަ ހަމަ ނުކުންނާށޭ. އެއީ ބުނެލަން ބޭނުންވާ އެއްޗަކީ. ހަމަ ފާހަގަކޮށްލަން ބޭނުން ހަމަ ކޮބާތޯ ތައުލީމީ ދާއިރާގަ މި ހޭދަކުރެއްވި މި މުއްދަތުގެ ތެރޭގަ އެންމެ ހިތްހަމަޖެހޭ މި ކަންތައްތަކަކީ؟ ހިތްހަމަޖެހޭ ވަރަށް ގިނަ ކަންތައްތައް ހުރޭ އިނގޭތޯ. ހަގީގަތުގަ އެންމެ ހިތްހަމަޖެހޭ ކަމަކަށް ފާހަގަކުރެވޭ ކަމަކީ، ދެން ކުޑަ ތަފްސީލަކާ އެއްކޮށް މި ވާހަކަ ދައްކާލާނަން. އަޅުގަނޑުމެން މުދައްރިސުންނަކީ ހަމައެކަނި ފޮތުން އުނގަންނައިދޭ ބައެއް ނޫން. ކުދިންގެ ތަރުބިއްޔަތުގަ ކުދިންނަށް ރަނގަޅު ސިފަތަކެއް ސުލޫކެއް އަށަގަންނަވަން، އަދި ބައެއް ކުދިންގެ އަމިއްލަ އެ ކަންތައްތަކުގަ ވެސް ކުދިންނަށް އެހީތެރިވެ ދިނުން ވެސް. ބައެއް ފަހަރު ކައުންސިލަރަކަށް ވެސް ވާންޖެހޭ މުދައްރިސުން. އެހެންވީމަ ބައެއް ކުދިން ތިބިދާނެ ވަރަށް ދެރަވެފަ. ދެން ހަގީގަތުގަ އެންމެ ހިތްހަމަޖެހެނީ ކުއްޖެއްގެ ހިތަށް ހަމަޖެހުމެއް ލިއްބައިދެވުނީމަ. އެއްޗެއް ނޭނގޭ ކުއްޖަކަށް އެއްޗެއް އުނގަންނައިދެވުނީމަ. އެންމެ ޖުމްލައެއްވެސް ކުށެއް ނުލާ ކިޔަން ނޭނގޭ ކުއްޖަކަށް އެކަލަ ޖުމްލަތައް ފަރިތަކަމާއެކު ކިޔަން އެނގޭ ވަރު ކޮށްލަދެވުނީމަ. އެއީ ވަރަށް އުފާވެރި އިޙްސާސެއް. ކުދިން ކުރިއަރަމުން އަންނަތަން، ކުއްޖަކު ރަނގަޅުވަމުން އަންނަތަން، ދެން އެހެން ނޫނީ ދެރަވެފަ ހުންނަ ކުއްޖެއްގެ ހިތަށް ހިތްހަމަޖެހުމެއް ލިއްބައިދެވޭތަން ފެނުނީމަ، އެއީ އެންމެ ބޮޑެތި ހިތްހަމަޖެހުމަކީ މި ދާއިރާގަ ވެސް ހަގީގަތުގަ. 30 އަހަރަށްވުރެ ގިނަ ދުވަހު ތައުލީމީ ދާއިރާއަށް ޚިދުމަތް ކުރުމުގަ ހަމަ ވަރަށް ދިގު ތާރީހަށް މި ހޭދަކުރެވިގެން މި ދިޔައީ. މި ދިގު ތާރީހު އެއް ޖުމްލައިން ނުވަތަ އެންމެ ކުރުކޮށް ބުނާނަމަ މިސް ކީކޭ ބުނާނީ؟ ބުނެވޭނީ ޒުވާން އުމުރުގަ ފެށި ދަތުރެއް ހިތި ފޮނި ތަޖުރިބާތަކަކާ އެކީގަ ކުރިއަށް ދަނިއްޔޭ، އަދިވެސް ކުރިއަށޭ މިދަނީ. އިރާދަކުރެއްވިޔާ ކާމިޔާބު ދަތުރެކޭ. ވަރަށް ފުން މާނައެއްގަ ހަމަ މިސްގެ ތި ބަސްކޮޅު އަޅުމެންނަށް މި އެނގިގެން މި ދިޔައީ. ހަގީގަތުގަ ވަރަށް އުފާވެއްޖެ ހަމަ އަޅުމެންނަށް މި ޕްރޮގްރާމަށް ދެއްވި ދައުވަތު ގަބޫލު ކުރައްވާ މިސް ހަމަ އައިސް ތި ހިއްސާކޮށްލި އަގު ބޮޑު ނުވަތަ އަގު ހުރި މައުލޫމާތަށްޓަކާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އަޅުގަނޑަށް މި ފުރުސަތު ދެއްވީތީ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެކަމަކު އަދިވެސް އެއްފަހަރު އަންހެނުންގެ ދުވަހުގެ ތަހުނިޔާ ހުރިހާ އަންހެނުންނަށް އަރިސްކުރަން. ޝުކުރިއްޔާ. އާދެ، އަޅުމެންގެ ޕްރޮގްރާމްގަ ހަމަ މައުލޫމާތު މި ގެނެސްދިނީ ހަމަ ތައުލީމީ ދާއިރާގަ ގިނަ ދުވަހު ޚިދުމަތް ކުރެއްވި ބޭފުޅެއްގެ ވާހަކަ. މީގެ އިތުރުން ވެސް ހަމަ އެކި ދާއިރާތަކުގަ ޚިދުމަތް ކުރައްވާ ކަނބަލުން ތިބޭނެ. މުހިއްމު ގިނަ ޚިދުމަތްތަކެއް ކުރާ އަންހެނުންތަކެއްކަން ފާހަގަކޮށްލެވޭ. މިފަދަ ދުވަހެއްގަ މިފަދަ ފަރާތްތަކުގެ އަގުވަޒަން ކުރެވިގެން ދިޔުމަކީ ހަގީގަތުގަ އަޅުމެންނަށްވެސް ލިބޭ ވަރަށް ބޮޑު ހިތްހަމަޖެހުމެއްކަން ފާހަގަކޮށްލެވޭ. އުއްމީދު މިކުރަނީ މި ޕްރޮގްރާމްގެ ޒަރީއާއިން ހާއްސަކޮށް ޓީޗިންގެ ދާއިރާ ނުވަތަ މުދައްރިސަކަށް ވުމަށްޓަކާ މަސައްކަތްކުރާ ކުދިންނަށް ވަރަށް އަގު ހުރި މައުލޫމާތުތަކެއް ލިބިގެން ދިޔަކަމަށް. އަޅުމެންގެ މި ޕްރޮގްރާމް ބެއްލެވީތީ ޝުކުރިއްޔާ. އައްސަލާމު ޢަލައިކުމް.